আমার জীবনে হবে কি তোমার দিদার, ইয়া রাসূলুল্লাহ? আমার জীবনে হবে কি তোমার দিদার, ইয়া রাসূলুল্লাহ? এ আশায় রয়েছি আমরা গুনেগার, ইয়া রাসূলুল্লাহ। এ আশায় রয়েছি আমরা গুনেগার, ইয়া রাসূলুল্লাহ। জাহানের যেদিকে তাকাই দরদি আর তো কেহ নাই। জাহানের যেদিকে তাকাই দরদি আর তো কেহ নাই। জানি যে তুমি দু জাহানের সরদার, ইয়া রাসূলুল্লাহ। আমার জীবনে হবে কি তোমার দিদার, ইয়া রাসূলুল্লাহ? এ আশায় রয়েছি আমরা গুনেগার, ইয়া রাসূলুল্লাহ। মরণের কালে যদি পাই নবীজি এই অধীনের ঠাঁই, মরণের কালে যদি পাই নবীজি এই অধীনের ঠাঁই, হাশরে তুমি ছাড়া নাই যে উপায়, ইয়া রাসূলুল্লাহ। হাশরে তুমি ছাড়া নাই যে উপায়, ইয়া রাসূলুল্লাহ। আমার জীবনে হবে কি তোমার দিদার, ইয়া রাসূলুল্লাহ? এ আশায় রয়েছি আমরা গুনেগার, ইয়া রাসূলুল্লাহ। আল্লামা গাজী শেরে বাংলা রহমতুল্লাহ আলাইহি স্মৃতি সংসদের উদ্যোগে ঐতিহাসিক আজিমুশ্শান ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিল প্রধান মেহমানে আলা হিসাবে তশরিফ আনিবেন হযরত আলহাজ আল্লামা সেকান্দর হুসাইন আল কাদেরী সাহেব মাদ্দাজিল্লুহুল আলী, চেয়ারম্যান রাবেতায়ে উলামায়ে আহলে সুন্নাত বাংলাদেশ। প্রধান বক্তা হিসেবে তশরিফ আনিবেন মৌলানা মুহাম্মদ নাজিমুদ্দিন নুরী সাহেব কেবলা মাদ্দাজিল্লুহুল আলী, পরিচালক জালালিয়া ফকিরিয়া এ.কে. সুন্নিয়া মাদ্রাসা, দোহাজারী পৌরসভা, চট্টগ্রাম। বিশেষ বক্তা হিসেবে তশরিফ আনিবেন আপনাদের সুপরিচিত বক্তা হযরত আল্লামা হাফেজ মাওলানা আইয়ুব আলী আল কাদেরী সাহেব, খতিব তেলিপাড়া মৌলানা আসহাবুদ্দিন শাহ রহমতুল্লাহ আলাইহি জামে মসজিদ। উপস্থিত মুরব্বি অক্কল, জোয়ান জোয়ান ভাই অক্কল, সিনেহের ভাই অক্কল, পর্দার আড়ালর মা অক্কল, বইন অক্কল, আল্লামা গাজী শেরে বাংলা রহমতুল্লাহ আলাইহি স্মৃতি সংসদর কমিটির ভাই অক্কল, পর্দার আড়ালর মা অক্কল, বইন অক্কল, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সর্বপ্রথম আল্লাহ পাক রব্বুদ দরবারর মাঝে লাখ কোটি শুকরিয়া জ্ঞাপন গরির, যেই পরওয়ারদিগারে আলম শত ব্যস্ততার মাঝে আজিমুশ্শান ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত আইয়েরে বইয়েরে আল্লাহ এবং রসুলর রেজামন্দি হাসিল গরিবার তৌফিক গরি দিয়ে, এই আলিশান দরবারর মাঝে কোটি কোটি শুকরিয়া জ্ঞাপন গরির। বেগ্গুনে বলুন আলহামদুলিল্লাহ। সাথে সাথে আকায়ে মদিনা, হুব্বে মদিনা, তাজদারে মদিনা, তামাম জাহান ইয়ান যার ইশারায় সৃষ্টি, যার প্রেমে সৃষ্টি, যার মূলে সৃষ্টি, ওই কমলিওয়ালার দরবারর মাঝে লাখ কোটি দরুদ সালাম পেশ গরির। বেগ্গুন বলুন আলহামদুলিল্লাহ। আঁই উগ্গা আয়াত ফরি গেইয়ি দে, সূরা আহজাবর আয়াত। কোরআন শরীফত উগ্গা সূরা আছে। মোট কোরআনর সূরা অইলদে 114। হউয়া? 114 সূরা আছে। এডের ভিতরে উগ্গা সূরা অইলদে সূরা আহজাব। সূরা আহজাব। এই সূরা আহজাবত্তুন এই আয়াতে করিমা তেলাওয়াত গরি গেইয়ি আঁই। আঁরা কি মুমিনগণ? হতা হইবেন আল্লাহ, আঁরা কি? আঁরা মুসলমান, আঁরা মুসলমান। সালাত দুনিয়া। صلاة يا رسول الله عليكم. আঁরা অইলদে মুসলমান। আল্লায় মুসলমানর ভিতর নিয়ে জন্মগ্রহণ গরাইয়ে, ইয়ান বউত বড় শুকরিয়া। অয় নে নয় যে? আল্লায় ইহুদি ন বানাই, খ্রিস্টান ন বানাই, পত্তলিক ন বানাই, ডুক মগ সাব ন বানাই। আল্লায় মুসলমানর ভিতরে জন্মগ্রহণ গরাইয়ে, ইয়াত্তুন বড় শুকরিয়া পৃথিবীর জমিনত আর কিছু নাই। জোরে হন না সুবহানাল্লাহ। অয় না যে? তইলে নবী ফাইদে বউত সেরা অইবো। 1 লাখ 2 লাখ 36 বা মতান্তর 3 লাখ 36 পয়গম্বর। যেদুন আল্লায় যুগে যুগে কালে কালে নবী রসুল ফাটাইয়ে, তৌহিদর দাওয়াত দিবাল্লাই, ইসলামর পয়গাম দিবাল্লাই ফাটাইয়ে। এডের ভিতরে নবী অলর নবী অইলদে আঁরার গো, জোরে হন সুবহানাল্লাহ। হযরতে মুহাম্মদ রাসূলুল্লাহ সাল্লাম নবী অলর নবী, রসুল অলর রসুল। তইলে আঁরা নবী ফাইদে সেরা, নবী ফাইদে কি? সেরা। এবার তাইও, আঁরা তো মুজহাব হউয়া? চারগো ন? শাফিয়ী, মালিকি, হাম্বলি, ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি। এই চারগো মুজহাবর মধ্যে সেরা মুজহাব হইবে? আঁরার গো। হইবে? আঁরার গো। সুবহানাল্লাহ। তুঁই আঁরার বউত বড় দৌলত দিগি, আঁরা কিন্তু এগিন রক্ষা গইত্তে হিমশিম হাই। আল্লায় ফরমার, يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا। আল্লায় হারে হদ্দে? يا أيها الذين آمنوا, ও ইমানদার বন্দা বন্দি অল, ইমানদার মাইয়াফোয়া মরদফোয়া অল, اذكروا الله ذكرا كثيرا। তোঁয়ারা বেশি বেশি গরি আল্লার জিকির গর। হনে হদ্দে? আল্লাহ হদ্দে। হারে হদ্দে? ইমানদার অলরে। এডে ইহুদিরে ন হর, খ্রিস্টানরে ন হর, ডুম সাম মগরে ন হর, আল্লাহ নির্দিষ্ট গরি উগ্গুয়া জাতরে হদ্দে। এই জাত ইবার নাম অইলদে ইমানদার বন্দা অল। ইমানদার বন্দা অল। ইমান ইয়ান বড় দৌলত। সূরা আসর উগ্গুয়া সূরা নেই? আছে না নাই? ইমানর রেফারেন্স টানিবেলা আয়াত ফরি নাই। والعصر إن الإنسان لفي خسر إلا الذين آمنوا। এদ্দুর ফরিগম দে, এত মানে ফরিগম আর। এই আয়াত কিল্লাই নাজিল অইয়ে, এই সূরা কিল্লাই নাজিল অইয়ে? ওয়ালিদ ইবনে মুগিরা, কুরাইশর বড় বড় লিডারশিপ অলে আল্লার পেয়ারা মাহবুব নবী ক্ষতিগ্রস্ত অইয়ে, ক্ষতিগ্রস্ত অইয়ে হই হই মক্কা শরীফ বেক্কো দুরের, জোরে হন না, নাউজুবিল্লাহ। আল্লার রসুল কি অইয়ে? ক্ষতিগ্রস্ত অইয়ে। বিধর্মী অলে ইয়ান হই হই দুরের। এবং আরেক্কান কারণ অইলদে এই সূরা কিল্লাই নাজিল অইয়্যে, আর এক্কান কারণ আছে। আল্লাহর পেয়ারা মাহবুব নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তহন ইসলামর দাওয়াত দি, প্রথম দাওয়াত দেদ্দে, ইসলামর প্রথম দাওয়াত দেদ্দে খুব অল্প সংখ্যক মুসলমান, খুব অল্প সংখ্যক মুসলমান। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু তহন ব্যবসা বাণিজ্য গইত্তো উগ্গুয়া কাফেরর লাই, কি গইত্তো দে? কাফেরর লাই, উগ্গুয়া বিধর্মীর লাই ব্যবসা গইত্তো। যেহন আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু কালমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কলমা ফড়ি মুসলমান অইয়্যে, ব্যবসা বাণিজ্য গইত্তো আর ন যার। ঘরর মাঝে বই থাইক্যে। ওয়া, উগ্গুয়া বাফদিন্না ধর্ম ফেলাইয়েরে আরেগ্গুয়া ধর্ম ট্রান্সফার অইলে কেন হরান মেলা না? বই থাইক্যে। মুসলমান খুব অল্প সংখ্যক মুসলমান। একদিন ন যার, দুই দিন ন যার, তিন দিন ন যার, চাইর দিন ন যার, এক সপ্তাহ ন যার। একদিন হঠাৎ মিজ্জি ওই বিধর্মী ইবা আবু বকর সিদ্দিকর ঘরর মিজ্জি আই গেল গই। আইয়েরে কি হঅর, বিধর্মী ইবা আবু বকর সিদ্দিকরে কি হঅর? হঅদ্দে, ও আবু বকর সিদ্দিক, তুঁই ব্যবসা বাণিজ্য ফেলাইয়েরে ঘরর মিজ্জি বই থাইক্যো, ব্যবসা বাণিজ্য বেইন ক্ষতি অই যার গই, ক্ষতি অই যার গই। ব্যবসা বাণিজ্য বেইন ধ্বংস অই যার গই, ধ্বংস অই যার গই, তুঁই ঘরত কা বই থাইক্যো? হনে হঅদ্দে? বিধর্মী ইবা আবু বকর সিদ্দিকরে হঅদ্দে। হঅদ্দে বেইন ধ্বংস অই যার গই। এই শানত মিজ্জি, এই হতার প্রাধান্যত মিজ্জি, এই সূরা উয়া আল্লায় নাজিল গরি দিয়ে, জোরে হঅন না, সুবহানাল্লাহ। আল্লাহর বাণী হত সুন্দর সহ। আল্লাহ কি হঅর? ওয়াল আসর। হঅদ্দে আঁই সময়র কসম গরি হইদ্দি। আঁই আল্লাহ মহাকালর শপথ গরি হইদ্দি, মূল্যবান সময়র শপথ গরি হইদ্দি, ইজ্জতওয়ালা সময়র শপথ গরি হইদ্দি, মুবারকওয়ালা সময়র শপথ গরি হইদ্দি। ওয়াল আসর, ইন্নাল ইনসানা লাফি খুসর। হঅদ্দে মানুষ বেগ্গুন ক্ষতিগ্রস্ত। হনে হঅদ্দে? আল্লাহ। মানুষ বেগ্গুন ক্ষতিগ্রস্ত। হঅদ্দে মানুষ বেগ্গুন ক্ষতিগ্রস্ত। ইহুদি ক্ষতিগ্রস্ত, খ্রিস্টান ক্ষতিগ্রস্ত, আর যদুন মুসলমানর জাত অন্য বিধর্মী অক্কল আছে, ডুমচাম আর মগচাম বেগ্গুন ক্ষতিগ্রস্ত, জোরে হঅন না, নাউজুবিল্লাহ। বেগ্গুন কিগ্রস্ত? ক্ষতিগ্রস্ত। হঅদ্দে তুঁই যিয়ানর ক্ষতি হঅর ব্যবসা বাণিজ্য, ইয়ান ক্ষতি ন। হঅদ্দে আসল ক্ষতি অইলদে তোঁয়াত্তে যে ইমান নেই, ইয়ান আসল ক্ষতি। ইয়ান কি? আসল ক্ষতি। আল্লাহ কি হঅর? ইল্লাল্লাযীনা আমানু। ইল্লাল্লাযীনা আমানু। আল্লায় ইল্লা আনিয়েরে ক্ষতিগ্রস্তত্তুন ফরক গরি দিয়ে, ক্ষতিগ্রস্তত্তুন জুদা গরি দিয়ে, ক্ষতিগ্রস্তত্তুন আলাগ গরি দিয়ে। ইয়ান কি? আমানু। আমানু। হঅ যারা ইমান আইন্যে, ইতারা সফলকাম, ইতারা কামিয়াব। জোরে সুবহানাল্লাহ। ইতারা সফলকাম। হঅদ্দে তুঁই যেই কুটি কুটি ব্যবসা বাণিজ্য গইত্তো লাইগ্যো, তুঁই যেই কুটি কুটি টিঁয়ার ইল্ডিং বিল্ডিং গইত্তো লাইগ্যো, তুঁই যেই কুটি কুটি টিঁয়ার ধন দৌলত জমাইতো লাইগ্যো, তুঁই যেই ঢাহাত্তুন, চট্টগ্রামত্তুন ঢাহা মাল নিয়েরে কুটি কুটি ব্যবসা গইত্তো লাইগ্যো, হঅদ্দে এই ব্যবসা যদি ধ্বংস অই যাগই দে অয়, ধ্বংস অ, বেইন ধ্বংস অই গেলে গইয়ো, ইয়ান ধ্বংস। কিন্তু ইমান ইয়ান যাত্তে নেই, ইয়াত্তুন বড় ধ্বংস। জোরে হঅন না, নাউজুবিল্লাহ। ইয়ান ধ্বংস ন। তোঁয়ার ইল্ডিং বিল্ডিং, ধন দৌলত বেইন গেলে গই, ইন কিছু ন, ইন ঊর্ধ্বে অইলদে ইমান, ইন ঊর্ধ্বে কি? ইন বুঝদ্দে আল্লাহ। হঅদ্দে আবর সিদ্ধি এতিন কিছু আছে, ধন দৌলত, ব্যবসা বাণিজ্য, হঅ তুঁই যে বই থাকো ইয়ান ক্ষতি ন। হঅদে ইমান ইয়ান তত্তে যে নেই, ইয়ান বড় ক্ষতি। জোরে হঅন না সুবহানাল্লাহ। সালাতুন ইয়া তা মোহাম্মদ আওয়াজ বলুন। آپ کی برکت نور یا نبی، دل ہوا غم سے دوبارہ یا نبی، صلاۃ یا۔ لقد من الله على المؤمنين إذ بعث فيهم رسولا। ও তেলিফারার মানুষ অল, তেলিফারার মাইয়াফোয়া মরদফোয়া অল, আঁরা রসুল ফাইয়েরে বড় ধইন্য, আঁরা রসুল ফাইয়েরে বড় বেগ্গত্তে বড় ফুয়াইল্যে, আঁরা রসুল ফাইয়েরে ইমান ফাই, আঁরা রসুল ফাইয়েরে বড় দৌলত ফাই, ইয়ান অইলদে দৌলতে ইমান। ইয়ান কি? দৌলতে। আল্লায় আঁরার ফতি রসুল ইবা নাজিল গরিয়েরে, রসুল ইবা ফাড়াইয়েরে, নবী রসুল ইবা ফাড়াইয়েরে, আঁরার ফতি আল্লাহ বড় এহসান গইর্গি, বড় দয়া গইর্গি, জোরে হঅন না, সুবহানাল্লাহ। অয় না নয় যে? অয় না? আঁরা তো মনে গরি দে, টিঁয়া ফইসা, ধন দৌলত, বিল্ডিং বিল্ডিং, ফোয়া ছা, জাগা জমি, ফ্ল্যাট বাড়ি, গাড়ি ঘোড়া, বোট, অনরা ট্রলার এগিন, বউত দৌলত, ইন দৌলত, ঠিক আছে? ইনও দৌলত, ইন দৌলত ন অইতে পারিবেন না? সাগরত যদি বোট ন যাইলে অনরা চলে তো অক্কমে যাইবেন গই। অনরার ফেশা অইলদে, অনরার তিজারত অইলদে ইবা, ব্যবসা বাণিজ্য অইলদে কি? বোট লইয়েরে। আল্লায় ফরমাদ্দে, সমস্ত দৌলত নস্যাৎ গরি দিবো দে, সমস্ত দৌলত ধ্বংস গরি দিবো দৌলতে ইমান, দৌলতে ইমান। কিন্তু আঁরা তো ইমানি দৌলত ইন ফেরে ন বুঝি, এই ইমান কি জিনিস, কি নিয়ামত, কি পাওয়া। সালাতুন ইয়া آپ کی برکت نور یا نبی، دل ہوا غم سے دوبارہ یا نبی، صلاۃ یا۔ ইমান আইন্যো, মুসলমান অইয়্যো, কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, কলমা ফড়ি মুসলমান অইয়্যো। কলমা ফড়ি কি অইয়্যো? মুসলমান অইয়্যো। এরফর আল্লাহ কি হঅর? اذكروا الله ذكرا كثيرا। হঅদে তোঁয়ারা বেশি বেশি গরি আল্লার জিকির গরো। وسبحوه بكرة وأصيلا। হঅদে তোঁয়ারা সকাল সন্ধ্যায় আল্লার জিকির গরো। সকাল সন্ধ্যা বুঝাইয়ে দে, মুফাসসিরে কেরাম অলে বর্ণনা গরেদ্দে ইন জিকির বলতে শুধু ফরজ জিকির ন, ইন্দি জিকির বলতে মুফাসসিরে কেরাম নিসবত গরেদ্দে, ইন্দি জিকির বলতে ফরজ জিকির, ওয়াজিব জিকির, সুন্নতে মুআক্কাদা জিকির, সুন্নতে জায়েদা জিকির, নফল জিকির, সমস্ত জিকিরই শামিল। জোরে হঅন না সুবহানাল্লাহ। সমস্ত জিকিরই শামিল। তইলে ফজর হদ্দুর? হঅদে ফজরর সকাল, সকাল সন্ধ্যা, সকাল বলতে জোহর ফইয্যন্ত সকাল, বিকাল অইলদে ইয়ার ঊর্ধ্বে যেদ্দুর যায়। কিন্তু মুফাসসিরে কেরামে বর্ণনা গরেদ্দে, ইয়েন্দি যারা ফজর, জোহর, আসর, মাগরিব, এশা, ইন অইলদে ফরজ, ইন কি? ফরজ। ইয়েনও কিন্তু আল্লার জিকির, ইয়েনও আল্লার জিকির। হঅদে ইয়েন্দি জিকির বলে পুরা 24 ঘন্টায় তুঁই জিকির গরিত ফারিবা চাইলে, জোরে হঅন না সুবহানাল্লাহ। এইল্লা গরত আছে না নাই? আঁরা গরি ন ফারিদ্দে। কিল্লে? আঁরা তো এক লাইতুর ঘুম তাইলে ঢুলি ঢুলি ফরি, ঢুলি ঢুলি ফরি, নয় যে? শবে কদর, শবে বরাত। হ্যাঁ? ইনি আঁরা উগ্গা ঘুমত থাই দিন বুঝতো না? কিন্তু ইয়ার ফরদিন উঠলে 12টা বাজে, দিনর 2টা বাজে। কিন্তু আল্লার অলি অল, হাস্তি অল বন্নি দে, গভীর রাতিয়ে সইদা মারি মারি, জোরে হঅন সুবহানাল্লাহ। মুরাকাবা মুশাহাদা গরি গরি রে। ওয়াইস গরি নাম উইন্নন না? ইবা কেন গইত্তো চঅ, হঅদে ফজর নামাজ যন শেষ গইর্গি, ফজরর নামাজ সমাপ্ত গরিবার ফরে হদ্দে জিকির গইত্তে গইত্তে, জিকির গইত্তে গইত্তে, জিকির গইত্তে গইত্তে জোহরর সময় ফইয্যন্ত গইত্তো। হদ্দুর গইত্তো দে? জিকির হতা হইদ্দে। জোহরর সময় ফইয্যন্ত গইত্তো। হদ্দে জোহরর নামাজ সম্পাদন গরিবার ফরে জিকির গইত্তে গইত্তে, জিকির গইত্তে গইত্তে, জিকির গইত্তে গইত্তে হদ্দে আসরর সময় ফইয্যন্ত গইত্তো। হদ্দুর? আসরর নামাজ সম্পাদন গরিবার ফরে হদ্দে জিকির গইত্তে গইত্তে, জিকির গইত্তে গইত্তে মগরিবর সময় ফইয্যন্ত গইত্তো। হদ্দে মগরিবর নামাজ সম্পাদন গরিবার ফরে জিকির গইত্তে গইত্তে, জিকির গইত্তে গইত্তে হদ্দে এশা ফইয্যন্ত গইত্তো। হদ্দে এশার নামাজ সম্পাদন গরিবার ফরে জিকির গইত্তে গইত্তে, জিকির গইত্তে গইত্তে ফজর গরি দিতো। জোরে হন না, সুবহানাল্লাহ। সালাতুন ইয়া। آب کی برکت نمار یا نبی، دل و غم سے دوبارہ یا نبی، صلاۃ یا۔ শুধু তাই ন মুমিনগণ, হযরত ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা আনহু শুধু জিকির গইত্তো দে ন, হদ্দে এক্কান রাইত নির্ধারণ গইত্তো দে, থিয়াই থিয়াই জিকির গরি হাডাই দিয়ুম। হইলে গরি গরি? থিয়াই থিয়াই জিকির গরি গরি হাডাই দিয়ুম। এক্কান রাইত গেইয়ে গই, আরেক্কান রাইত নির্ধারণ গইত্তো দে, আঁই রুকুত মিজ্জি হাডাই দিয়ুম। কি হাডাই দিয়ুম দে? রুকুত মিজ্জি হাডাই দিয়ুম। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। ইবা উগ্গো জিকির ন? ইবা উগ্গো জিকির। হদ্দে আরেক্কান রাইত নির্ধারণ গরিল দে, হদ্দে আঁই ওয়াইসুল করনীয়ে আঁই সইদাত মিজ্জি জিকির গরি গরি এই রাইত্তান হাডাই দিম, জোরে হন না, সুবহানাল্লাহ। শুধু রাইত হাডাইতো দে ন মুমিনগণ, এইল্লা একদিন, দুই দিন, তিন দিন, চাইর দিন যাইতো গই, ওয়াইসুল করনী আল্লাহ ধ্যানর মিজ্জি রাইতে দিনে হাডাই দিতো। এবার এক্কিনে ফরান ন যাইতো গই। যেডে হানা ফিনা নাই, এডে হাজত আছে না? পায়খানা প্রস্রাব ন অইতো। আহা, এবলে কিষান আছিল ওয়াইসুল করনী, সব কিষান। হদ্দে আল্লাহ ওয়াইসুল করনী রাদিয়াল্লাহু আনহু, নবীর লই সাক্ষাৎ ন অইবো দে দুইয়ান কারণ। হয়ান কারণ? দুইয়ান কারণ। এক্কান কারণ অইলদে, ওয়াইসুল করনীর উগ্গো অন্ধ মা আছিল। কি আছিল দে? মা। ইবার হেদমত গইত্তো। কি গইত্তো দে? হেদমত গইত্তো। সময় ন ফাইতো। আর এক্কান কারণ আছিল দে, ওয়াইসুল করনীর নবীর লই কিল্লা দেহা ন অয়? হদ্দে ওয়াইসুল করনী আল্লাহর নবীর প্রেমত মিজ্জি, আল্লাহর নবীর ভালোবাসাত মিজ্জি এত বিভোর আছিল দে, এত দিওয়ানা আছিল দে, যাইবাল্লা এক মুহূর্ত সময় ন আছিল। জোরে হন না, সুবহানাল্লাহ। এক মুহূর্ত সময় ন আছিল। এইল্লা প্রেমে বিভোর আছিল। আঁরার প্রেম তো মুখত্তুন। এচ্ছে, আজিয়া যে এত বড় ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আজিমুশ্শান ঈদে মিলাদুন নবীরে সাজাইয়ন, বউত হষ্ট ন গরন এডে? নিনে বুড়ি বুড়ি গিয়ে না? বউত আগে অইতে অনরা পরিকল্পনা গরিয়েরে ইয়ান সাজাইয়ন দে, আজি অইয়ে দে। প্যান্ডেল গইর্গন, লাইট গইর্গন, সামানা গইর্গন, আবার তাবাররুকর ব্যবস্থাও গইর্গন। তই এগিন বউত মেহনত মশক্কত গরিয়েরে এই মাহফিল ইন অইয়ে দে। তই আল্লাহ যেই, অনরা যেই দুনিয়াত মাহফিল গইত্তে লাইগ্গন, অনরা জজা ইয়ান ন ফাইবন যে, কমিটির ভাইবাইন জজা ইয়ান ন ফাইবো। হদ্দে, যহন তুঁই মরি যাইবা গই, কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মদ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কলমা ফরি দুনিয়াত্তুন যহন যাইবো গই, হঅদে তোঁয়ারে আল্লাহ এক্কান বেহেস্ত দিবো। কি দিবো দে? ইয়ান বেহেস্তত বইস্যো তোঁয়ারা, বেহেস্তর টুর বইস্যো দে। যে জাগাত মইধ্যে মাহফিল চলে, আল্লার রসুলর তজকেরা চলে, আল্লার রসুলর জীবনী চলে, আল্লার রসুলর হতা চলে, ইয়ান মান্যতা, ইয়ান এক্কান বেহেস্তর বাগান অই যাগই, জোরে হন সুবহানাল্লাহ। ইয়ান এক্কান বেহেস্তর বাগান। ইয়ান কিয়র বাগান? বেহেস্তর বাগান। তোঁয়ারা আশেকে রসুল দেই, গোলামানে মুস্তাফা দেই, আশেকানে মুস্তাফা দেই, আইয়েরে বইস্যন দে। আল্লাহ অনরার বইনরে কবুল গরক, আমিন হন ডঁর গরিয়েরে। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। আল্লাহ কি হর ইয়ার ফরে? হঅদে তোঁয়ারা উযকুরুল্লাহা যিকরান কাসীরা ওয়াসাব্বিহুহু বুকরাতান ওয়া আসীলা। ও উম্মতে মুহাম্মদর মাইয়াফোয়া মরদফোয়া অল, তোঁয়ারা বেশি বেশি গরি আল্লার জিকির গরো সকাল সন্ধ্যায়। গইল্লে কেন অইবো? আল্লায় হর, "হুয়াল্লাযী ইউসাল্লি আলাইকুম ওয়া মালাইকাতুহু লিইউখরিজাকুম মিনাজ জুলুমাতি ইলান নূর।" আল্লার হতা কত সুন্দর। হুয়াল্লাযী ইউসাল্লি আলাইকুম, হুয়াল্লাযী, ওই মহান সত্তা পরওয়ারদিগারে আলম, যায়ে অনরে বানাইয়ে, আঁরে বানাইয়ে, তামাম মখলুক বানাইয়ে, ওই আল্লাহ তোঁয়ারার গুনাহ বেগ্গিন ক্ষমা গরি দিবো, জোরে হন না সুবহানাল্লাহ। ইউসাল্লি মানে ইন্দি বিস সলাত ন, ইন্দি অইলদে বিল মাগফিরা, আই বিল মাগফিরা। হঅদে আল্লায় তোঁয়ারার গুনাহ বেগ্গিন ক্ষমা গরি দিবো। হনে ক্ষমা গরি দিবো? আল্লায়। সল্লি বউত ডিগ্গি মানি অইত ফারে। ইন্দি অইলদে আল্লায় তোঁয়ারে কি গরি দিবো দে? ক্ষমা গরি দিবো। হুয়াল্লাযী ইউসাল্লি আলাইকুম ওয়া মালাইকাতুহু। হঅদে ফেরেশতা অলে, আল্লায় কুটি কুটি ফেরেশতা যুন বানাইয়ে, ফেরেশতা অলে তোঁয়াল্লাই গুনাহ ক্ষমা প্রার্থনা গরিবো, জোরে হন না সুবহানাল্লাহ। হন ফাইয়্যো দে? এক্কান অইয়্যে দে, আল্লায় তোঁয়ারে গুনাহ ক্ষমা প্রার্থনা গরি দিবো, গুনাহ ক্ষমা গরি দিবো। আল্লায় তোঁয়ারে গুনাহ ক্ষমা গরি দিবো। এবং ফেরেশতা অলে তোঁয়ারে গুনাহ ক্ষমার আল্লার হাঁছে আবেদন গরিবো, জোরে হন না সুবহানাল্লাহ। দুইয়ান। আল্লায় তোঁয়ার গুনাহ কি গরি দিবো? বিদ্দুআ। আল্লায় তোঁয়াল্লাই দোয়া গরিবো, দোয়া মানে গুনাহ ক্ষমা গরন। হঅদে, ইয়ার ফর আল্লায় কি হর? লিইউখরিজাকুম মিনাজ জুলুমাতি ইলান নূর। আল্লায় কি হঅদে? লিইউখরিজাকুম মিনাজ জুলুমাতি ইলান নূর। হঅদে তুঁই আছিলে অন্ধকারর মাইজ্জে, তুঁই আছিলে জুলমাতর মাইজ্জে, আল্লায় তোঁয়ারে আইন্যে দে নূরর মাইজ্জে, আলোর মাইজ্জে, জোরে হন না সুবহানাল্লাহ। ইয়ান বুঝি ন ফারন। হঅদে নমাজ ফরন্নান নূর, নমাজ ফরন্নান নূর, যাকাত দন্নান নূর, হজ গরন্নান নূর, কুরআন শরীফ ফরন্নান নূর, মাইনষরে ভালা হতা হন্নান নূর, ভালা আমল গরন্নান নূর, আমলে সালেহা গরন্নান নূর, এতিমর আদর গরন্নান নূর, সমস্ত ভালা হাম বেগ্গিন নূর, জোরে হন না সুবহানাল্লাহ। তফসিরে হঅদে, সমস্ত ভালা হাম বেগ্গিন কি? নূর। হঅদে যহন তুঁই হনো ভালা হামর ধার ন ধারো, হনো ভালা হামর ধার ন ধারো, তুঁই আসলতে জুলমাতর মাইজ্জে, অন্ধকারর মাইজ্জে। আজান দে। আল্লায় আমল গরিবার তৌফিক দান গরো, আমিন। যে ফথে আল্লাহ রসুল খুশি অয়, ওই ফথে চলিবার তৌফিক দান, আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।